সুপ্রিয় দর্শক, আসসালামু আলাইকুম। Welcome back to my channel Sylheti ফুড়ি। আজকের পর্বত আমি আপনারারে তৈরি করি দেখাইমু বিরন চাউলর ভুনা খিচুড়ি। আমরার সিলেটি মানুষ অকলতর খুব পছন্দর খানির মাঝে অইলো বিরন চাউল। বিরন চাউল দিয়া বাক্কা জিনিস বানানি অয়, যেমন বিরন চাউল দিয়া চুঙ্গাপুরা বানানি যায়, ভাত রান্দিও দুধ আর নারিকলর মিঠা দিয়া খাওয়া অয়। তো আজকে আমি আপনারারে বিরন চাউল দিয়া ভুনা খিচুড়িও দেখাইরাম। তো আউক্কা পুরা রেসিপির প্রস্তুত প্রণালীটা দেখিলাই, কিন্তু তার আগে যারা এখনো আমার চ্যানেলটারে সাবস্ক্রাইব করছইন না, অউ ধরনর আরও নয়া নয়া রেসিপি পাইতে প্লিজ আমার চ্যানেলটারে সাবস্ক্রাইব করিয়া পাশে আওয়া বেল আইকনটা প্রেস করি দিবা, তাইলে পরবর্তী ভিডিওর নোটিফিকেশন সবর আগে আপনার কাছে যাইবগি। তো আউক্কা দেখিলাই কিতা কিতা লাগের আগে বানানির লাগি। বিরন চাউল 1 কাপ, কাটা পেঁয়াজ পরিমাণ মতো, আদা বাটা 1 চামচ, হলুদর গুঁড়া থুড়া, লবণ পরিমাণ মতো, মেথি পরিমাণ মতো, তেল পরিমাণ মতো, পানি 1.5 কাপ, তেজপাতা দুইটা। পয়লা একটা ডেগত তেল দিয়া পরে এর মাঝে কাটা পেঁয়াজ দিলাইতে অইবো। পেঁয়াজ একটু বাদামি অইয়া হারলে এর মাঝে আদা বাটা দিতে অইবো। আদা বাটা দেওয়ার পরে তেজপাতা, মেথি আর পরিমাণ মতো লবণ দিলাইতে অইবো। লবণ দেওয়ার পরে 1.5 কাপ পানি দিয়া চুলাত বওয়াইয়া রাখি দিতে অইবো। পানি আপনারা যে যার চাউলর পরিমাণ অনুযায়ী এড করিলিবা। 10 থাকি 15 মিনিট পরে যখন পানি হুকাইয়া আইবো নানি, তখন একটা আঠালো ভাব আইবো। যখন দেখবা অউ আঠালো ভাবটা আইছে, তখন বুঝিলিবা যে আপনার ভুনা খিচুড়ি রেডি অইগেছে। নামাইয়া মাছ বিরান, মাংস ভুনা বা ডিম ভাজি, যে যেটা পছন্দ করইন, ওটার লগেও খাইবা। তো আশা করি রেসিপি ভালা লাগছে। ভালা লাগলে ফ্রেন্ডস ও ফ্যামিলির লগে শেয়ার করবা। ভিডিওত অবশ্যই একটা লাইক দিলাইবা। আজকের মতো তাইলে অনউ বিদায় নিরাম। ভালা থাকবা সব। আল্লাহ হাফেজ।